네, 여러분 안녕하세요. 빼비입니다. 이번에는 제가 공지 두 번째 찍고 나서 이 꼬리잡기 컨텐츠에 대해서 말해드리려고 다시 영상을 찍습니다. 다시 영상을 찍고요. 이 뒤에 있는 글씨는 제가 적었긴 했는데 꼬리잡기 컨텐츠에 대해서는 제가 미리 말씀해드리고 꼬리잡기 컨텐츠를 하려고 준비 중이에요. 아직 맵에 상자들을 설치해야 되는데 아이템도 다 넣고 해야 되는데 그게 아직 안 돼가지고 꼬리잡기 컨텐츠는 아직 안 되고 있습니다. 그리고 꼬리잡기 컨텐츠에서 설명하자면요. 일단 꼬리잡기 컨텐츠에서는 제가 운영자로 들어가고요. 그리고 라이랑 민트, 래핑이가 여기서 꼬리잡기를 합니다. 그리고 각자 한 명당 꼬리색이 두 가지가 정해질 거예요. 왜냐면 인원수가 부족하기 때문에 어차피 저의 꼬리잡기 컨텐츠는 꼬리색이 각자 한 명당 꼬리색이 두 가지가 정해집니다. 일단 그냥 보여주자면 빨주, 노, 초, 파, 남, 보 그리고 흰, 검 이렇게 가는데 라이가 만약에 빨강하고 맨 끝 검정색이 걸렸어요. 이렇게 두 가지 걸리면 이렇게 두 가지가 만약에 걸렸잖아요. 그러면 완전 끝에잖아요. 이렇게 두 가지가 걸렸으면 맨 처음에 검정색이 걸렸다고 해요. 그러면 흰색이 검정색을 죽였어요. 그러면 다시 빨간색으로 환생하는 거예요. 살아나는 거예요. 이게 꼬리잡기 컨텐츠 규칙입니다. 일단 첫 번째로 뽑은 색깔이 첫 번째 목숨이 되는 거고요. 두 번째 뽑은 색깔이 두 번째 목숨이 되는 거예요. 잘 이해되지 못하시는 분도 있으니까 다시 한번 설명해 드릴게요. 만약에 빨간색하고 검정색이 되면 이렇게 하면 상성이 안 맞으니까 일단 빨간색하고 파란색이 걸렸다 치면 만약 처음 뽑은 색깔이 빨간색이에요? 그럼 빨간색이 검정색한테 잡히잖아요. 맨 끝이니까 검정색을 잡을 사람이 없으니까 맨 앞에 빨간색을 잡는 거예요. 그러니까 빨간색이 검정색한테 죽었어요. 잡혀서 죽었습니다. 그러면 다시 파란색으로 꼬리색을 하고 다시 살아나는 거예요. 그리고 제가 공중전화 박스를 열 거예요. 다 전화로 할 겁니다. 보이스톡으로 할 건데 그 보이스톡으로 해가지고 다 전화를 할 겁니다. 저한테 전화를 거는 거고요. 꼬리색은 메시지로 저한테 받을 겁니다. 만약에 공중전화 박스를 제가 여기 한 지점에 만들어요. 그 다음에 채팅창으로 할 거예요. 채팅창으로 해가지고 그리고 딴 애들은 저한테 공중전화를 박스는 딱 한 명까지예요. 한 명. 딱 한 명. 왜냐하면 인원수가 3명이니까 딱 한 명만 받을 거고요. 그리고 힌트 박스랑 아이템 박스 이렇게 세 가지의 박스가 될 겁니다. 공중전화 박스 그리고 아이템 박스 그리고 힌트 박스 이렇게 해서 할 겁니다. 이해되셨는지 모르겠는데 어쨌든 이렇게 세 가지를 할 거예요. 리오 오면 리오도 하고 그럼 여러분 여기서 뭐 꼬리잡기 컨텐츠 설명 마치도록 하겠습니다. 그러면 저희 푸늘TV 채널도 좋아요 구독하고요. 매미랑 라이 저희 둘의 채널도 가셔서 구독과 좋아요 한 번씩만 해주세요. 그럼 여러분 빠빠잉.